오늘은 올영 세일 때 제가 구매한 아이템들로 메이크업을 한번 해보려고 합니다. 오늘은 처음 단발하고 찍는 화장이기도 하고요. 그리고 무편집본으로 찍으려고 하는데 제 뒤에 강아지들이 있거든요. 그래서 톡톡톡톡 거리는 소리가 조금 날 것 같은데 그래도 귀엽게 봐주셨으면 좋겠습니다. 일단 스킨까지는 끝내줬고요. 제가 기초 중에서 산 게 딱 몇 개가 있어가지고 기초만 뭐 샀는지 설명하고 바로 메이크업 들어갈게요. 뭘 샀냐면 이거랑 이거 레디힐 마스크팩 1인 1팩하기 너무 좋은 가격대라서 이거 2개 구매를 했고요. 그리고 제가 너무 잘 사용하는 온그리디언츠 로션 이거 기획 세트로 이거랑 이렇게 2개 들어있는 기획 세트가 있었는데 이거를 제가 너무 잘 쓰고 있어서 하나 더 구매를 했어요. 근데 이제 엄마도 이거 너무 좋아해가지고 하나 드렸고 저는 이 같이 딸려오는 증정용을 가졌습니다. 아무튼 이 로션도 구매를 했어요. 이거 진짜 겨울철에 쓰기 너무너무 좋은 로션입니다. 그래서 오늘도 이것까지 발라줬고요. 바로 메이크업을 한번 해보겠습니다. 일단 첫 번째로 구매한 거는 엔트로피 스파츌러 파운데이션이에요. 이건 제가 그 삐아 제품을 너무너무 잘 구매를 너무너무 잘 써가지고 이것도 잘 맞을 것 같아서 구매를 했습니다. 사실 올리브영에서 구매한 제품들 영상을 이거 말고 이거 찍기 전에 한번 찍었다가 마음에 안 들어서 다시 찍는 거거든요. 그래서 이미 뜯었어요. 그래서 먼저 사용을 해봤는데 피부 표현은 마음에 들거든요. 워낙 얇게 발리고 촉촉하게 발려요. 세미글로우여가지고 촉촉하게 발리는데 무너짐이 약간 있습니다. 약간 몽글몽글 조금 지저분하게 무너지더라고요. 아무래도 촉촉하게 나온 제품이다 보니까 그런 것 같긴 한데 무너짐이 있었습니다. 얇게 발리는 제품 치고는 무너짐이 약간 있었다. 그리고 생각보다 전 되게 편할 줄 알았어요. 이게 스파츌러랑 어쨌든 같이 있다 보니까. 근데 이거를 나오는 양이 되게 소량이에요. 그래서 되게 여러 번 넣었다 뺐다를 해줘야 됩니다. 이게 생각보다 되게 귀찮아요. 커버력은 중? 막 좋다 이것까지는 아니고 그냥 그래도 가려주긴 가려주네 정도입니다. 그래도 제형이 얇고 이거 자체가 제형이 되게 얇더라고요. 제형도 얇고 또 스파츌러로 바르는 거다 보니까 되게 편하네요, 바르면. 이렇습니다. 이게 제가 처음 사용해보고 그 표정을 봤어야 됐는데 제가 처음에 이거 딱 뜯었는데 저는 이거랑 같이 일체형인 줄 알았어요. 근데 딱 열었는데 이게 분해가 된 것처럼 보인 거예요. 그래서 처음 산 것부터 불량품이 왔다고 싶어가지고 혼자 엄청 당황했는데 분리된 거더라고요, 원래. 그래서 응? 이게 뭐야 하면서 사용을 했던 기억이 있습니다. 이렇게 발려요. 그냥 진짜 얇고 깨끗하게만 발리는 그런 제품입니다. 이게 진짜 놓다 뺐다가 정말 자주자주 해야 돼가지고
오늘 메이크업 컨셉은 없습니다. 오늘은 그냥 저도 한번 사용해보면서 후기 같은 거 남기고, 제가 오늘 오전에 출근하고 오후에 강아지들 봐야 돼가지고 집에 왔거든요. 그래서 막 자다가 일어난 직후의 모습이에요. 그래서 그냥 편안하게 메이크업 영상 찍고 싶어가지고 켰습니다. 그래서 오늘 메이크업은 컨셉은 없고 그냥 제가 끌리는 대로 한번 메이크업을 해보겠습니다. 근데 제가 진짜 여러 번 덧바르잖아요. 근데도 되게 얇죠? 저는 솔직히 말하면 저는 삐아 스파츌러 컨실러가 조금 더 취향이에요. 이유는 생각보다 편하지 않고요. 휴대성이 좋은지 잘 모르겠고요. 가볍긴 한데 커버력이랑 무너짐을 생각을 하면 제가 생각했을 때는 컨실러가 조금 더 좋은 것 같아가지고 전 둘 중에 사야 된다고 하면 컨실러를 살 것 같아요. 일단 가격도 훨씬 저렴하기도 하고 커버력이나 저는 그 컨실러가 그 건조함이 안 느껴진단 말이에요. 그래가지고 저 같으면 컨실러를 구매할 것 같습니다. 이렇게 했습니다. 피부 표현 깨끗하죠? 그냥 깔끔하게 발립니다. 그리고 오늘 컨실러는 사실 뭘 발라줄지 생각은 안 했는데 이걸로 발라줄게요. 제가 산 거는 산 거라고 이번에 구매한 거라고 언급할게요. 제가 이번에 막 많이 구매한 건 아니어가지고 아마도 다크서클까지는 컨실러로 해줍니다. 다들 이번 세일 때 어떤 거 구매하셨는지 궁금하네요. 전 이상하게 이번 세일 때 딱히 구매하고 싶다라는 생각이 별로 안 들었거든요. 유일하게 올해 했던 올영 세일 중에 막 와 이거 진짜 기대된다 하는 게 딱히 없었던 것 같아요. 왜인진 모르겠어요. 근데 평소보다 좀 신제품들이 많이 안 나왔던 것 같기도 하고 그냥 베스트템들 기획세트로 나온 정도? 그래서 저한테는 막 그렇게 엄청 이거 사고 싶다 했던 거는 딱히 막 있었던 건 아닌 것 같아요. 그냥 기존에 있었는데 구매 안 하다가 이번 세일에 한번 구매해보자 해서 구매한 제품들이 대다수였습니다. 이렇게. 제가 또 세일 때 구매한 게 하나 있는데 눈썹 칼이거든요? 저한테 눈썹 어떻게 그리냐고 여쭤봐 주시는 분들 되게 많았는데 눈썹 그리기 전에 눈썹 이 털들을 꼭 정리를 해야 돼요. 그래야지 깔끔하게 무조건 그려져요. 근데 제가 써봤을 때 이 올리브영에 파는 이 사선 눈썹 칼이 있어요. 이게 제일 잘 깎여요. 제가 그 필리밀리에서 나온 귀여운 헬로키티랑 콜라보해서 나온 눈썹 칼을 썼는데 확실히 이게 진짜 깔끔하게 잘 깎이구나라는 걸 많이 느꼈거든요. 이게 되게 날렵하게 눈썹을 이렇게 탁탁탁탁 이렇게 깎을 수가 있어가지고 이거 안 쓰고 헬로키티로 갈아탔다가 귀여워서 이거 너무 답답하다 싶어서 이걸로 다시 구매를 했습니다. 세일 때. 그래서 이거 눈썹 칼로 눈썹 정돈하는 걸 추천합니다. 확실히 눈썹을
정돈을 하고 그려주면 눈썹이 깔끔하게 그려요. 저는 눈썹 문신을 해서 어느 정도 이 자리가 잡혀 있는데도 불구하고 털들을 만약에 정리를 안 했으면 그날은 눈썹이 엄청 지저분하게 그려지더라고요. 그래서 처음에 그리기 전에 이 길을 만들어주는 게 되게 중요합니다. 이렇게. 요즘 에스쁘아만 쓰다가 오랜만에 클리오를 썼습니다. 확실히 밝아요. 이렇게. 오늘 여기 끝에가 잘 안 그려지는데 뭐가 나가지고 그런 것 같아요. 그래서 이거 플랫한 브러쉬로 쉐딩에 묻혀가지고 눈썹을 좀 더 채워줄게요. 제가 촉촉한 파운데이션을 발랐잖아요. 그래서 이렇게 쉐딩으로 한 번 더 그려주면 이게 파우더다 보니까 한 번 더 안 지워지게끔 잡아주는 역할을 해주거든요. 이 눈가에 있는 유분을 정돈해준 느낌으로 한 번 더 해줍니다. 이렇게. 제가 진짜 눈썹 쪽에 뾰루지 나는 거 제일 싫어하는데 났습니다. 눈썹 쪽에 뾰루지가 나면 눈썹이 잘 안 그려져요. 그리고 괜히 인상 사나워 보이고 이래가지고. 근데 사실은 뾰루지는 어디에 나든 다 싫긴 해요, 솔직히. 그쵸? 이렇게 해줍니다. 그리고 쉐딩. 쉐딩도 그냥 이 눈썹 시작부터 자연스럽게 해줘요. 제가 지금은 없는데 그 디어아이에서 컨실러 그 싱글 컨실러로 나왔거든요. 인플루언서분이랑 공동 개발해서 나왔어요. 그게 회사에 있는데 제가 그거를 다크서클용이랑 쉐딩용을 샀어요. 근데 쉐딩이 생각보다 되게 좋더라고요. 제가 보통 이 콧대는 이 파우더 타입을 많이 쓰는데 그 쉐딩은 크림인데도 불구하고 너무 묽지도 않고 너무 뻑뻑하지도 않아가지고 끼임도 없고 생각보다 색이 되게 진하다고 느꼈는데 바르면 뭔가 콧대가 확 살아요. 그래서 그걸 바르고 파우더 처리를 하면은 뭔가 딱 잡혔다 이게 느껴지더라고요. 그래서 그거는 이제 회사에 두고 제 개인 용도로 사려고 합니다. 생각보다 되게 마음에 들었어요. 요즘은 화장품이 다 너무 신박하고 재밌게 나오는 것 같아요. 제가 섀도우나 이런 거는 싱글로 나온 거 많이 봤는데 그거는 컨실러가 싱글로 나온 건 처음 봤거든요. 그리고 보통 팔레트에다 끼우는 게 마련이잖아요. 근데 솔직히 공용기 사는 것도 귀찮고 막 공용기가 4구짜리인데 나는 3개 사고 싶고 이런 적도 있잖아요. 근데 그거는 그냥 컨실러끼리 끼우는 거더라고요. 퍼즐처럼. 그것도 아이디어가 되게 좋다고 생각을 했습니다. 아이디어 썸이에요, 진짜. 이렇게 해줬고요. 그리고 오늘 섀도우는 2개를 샀어요. 근데 2개 다 클리오 거거든요. 하나는
이거 로즈 커넥트. 제가 이게 나온 지 꽤 됐는데 없었어요. 근데 친구가 좋다고 하기도 하고 이번에 뭐 그 수상을 해가지고 뭐 기획 세트로 나왔더라고요. 그래서 이거 로즈 커넥트 이거를 샀고요. 그리고 온라인 단독으로 또 이번에 새로 출시한 로즈 다이어리라는 컬러가 있어요. 이거는 약간 홀리데이 느낌으로 나온 섀도우인데 그래서 다 펄감이 있습니다. 베이스 컬러도 다 은은한 잔잔한 펄들이 다 들어가 있는 이런 컬러입니다. 로즈 커넥트랑 비교하면 로즈 커넥트가 훨씬 더 핑크기가 많아요. 저는 약간 처음에 보고 되게 너무 비슷한 거 아니야 했는데 눈가에 그 눈에다 올리니까 많이 다르더라고요. 이거는 좀 많이 뮤트하게 빠진 느낌이고 이거는 뮤트한 로즈긴 한데 이 정도의 뮤트함은 아니었습니다. 근데 이게 조금 더 데일리한 느낌이었어요. 그래서 오늘은 이거 로즈 커넥트를 사용할 건데 포인트 정도만 여기 있는 로즈 다이어리 컬러를 한번 써볼게요. 전 개인적으로 이게 좀 더 마음에 들었어요. 로즈 커넥트. 저는 사실 베이스 컬러나 이런 거에 펄 들어간 거 별로 안 좋아하거든요. 펄 날리는 게 싫어가지고. 그래서 개인적으로는 로즈 커넥트가 조금 더 마음에 들었습니다. 이렇게. 이렇게 올라옵니다. 그리고 여기 있는 컬러 이거랑 이거랑 섞어볼까봐요. 포인트로 발라줄게요. 저는 발색이 잘 올라오는 게 너무 좋아요. 이렇게. 저 눈에 상처 난 줄 알았어요. 깜짝 놀랐네. 눈에 그 건조해서 생기는 실이 좀 꼈거든요. 그걸 조금만 뺄게요. 깜짝 놀랐습니다. 갑자기 눈에 흰색에 선이 있는 거예요. 그래서 눈에 상처 난 줄 알았어요. 잠시 뷰러를 딴 데 두고 와서 잠깐 멈췄었습니다. 찝을게요. 이렇게 찝어주고요. 제가 아이라이너는 이거 너무 유명한 안 닦고 있었네? 노베브 아이라이너를 샀어요. 뮤트 브라운 컬러. 이게 펜이랑 이 브러쉬 달린 거랑 같이 듀얼로 나왔거든요. 그래서 저는 항상 아이라이너 하나로 안 끝내잖아요. 그래서 저한테 완전 딱 맞는 제품 같아서 구매를 했습니다. 이것도 제가 화장품을 좋아하는 거에 비해서 너무 늦게 산 제품이긴 해요.
제가 아이 제품들은 사실 잘 안 바꿔가지고, 근데 이거 너무 부드럽게 잘 그려져가지고 좋습니다. 근데 묘하게 이 뮤트 브라운 컬러가 저한테 딱 맞는 느낌은 아니에요. 그래서 다른 컬러를 한번 구매해볼까 싶습니다. 생각보다 블랙인 느낌? 이렇게. 그리고 이런 펜이 있습니다. 맞아, 이 파운데이션 또 안 좋은 거. 찍힘이 좀 있어요. 촉촉해서. 생각보다 많아요. 전 어차피 그려주고 나서, 아니, 화장 다 하고 나서 파운데이션을 다시 바르긴 하지만 이게 생각보다 편한 파운데이션은 아니라는 거를 아셔야 될 것 같습니다. 갑자기 그리다가 올리고 싶어가지고 마음대로 올려버렸습니다. 이렇게 합니다. 그리고 이 로즈 커넥트에 있는 이 컬러로 아이라인을 풀어줄게요. 오늘따라 제 다크서클이 심해 보이는 이 느낌 뭘까요? 이렇게 해줬습니다. 그리고 나서 제가 또 구매한 게 있는데 이건 아직 안 뜯었어요. 이거예요. 투쿠. 이거 제가 이미 있는 제품인데 여기 있는 블러셔가 이 DX 세트로 나왔거든요. 그게 너무 궁금해가지고 그냥 샀습니다. 이렇게. 근데 매번 기획 세트 이렇게 블러셔랑 하나씩 파니까 있는 컬러인데도 자꾸 구매하게 되더라고요. 이렇게. 근데 쿨체는 이미 있는 거니까 제가 이번에 새로 산 트임 라이너하고 블러셔랑 저거를 발라줄 거예요. 그래서 트임은 제가 총 3개긴 하지만 2개 새로운 거를 샀는데 하나는 클리오의 코랄이라는 컬러예요. 제가 이거 크림의 아이보리 너무 잘 쓰고 있어서 한번 구매를 해봤고요. 그리고 투쿨푸스쿨의 포쉬라는 컬러를 구매를 했습니다. 하나는 좀 웜에 가깝고요. 하나는 조금 쿨에 가까워요. 발리는 이런 거는 확실히 클리오가 훨씬 부드럽긴 해요. 근데 오늘 약간 이 핑크에는 이 포쉬가 잘 어울릴 것 같아서 포쉬로 해주겠습니다. 여기를 이렇게. 생각보다 자연스러워요, 컬러가. 그쵸? 이렇게 해줍니다.
이렇게 약간 짝재기로 그려가지고 조금 더 채워줄게요. 이렇게. 그리고 제가 잘 쓰는 클리오의 크리미 아이보리 이걸로 애교살을 채워줍니다. 이렇게. 여기까지는 똑같아요. 너무 공식처럼 이렇게 해주고요. 지금 다크서클 너무 심하죠? 아무래도 컨실러를 좀 활용해야 될 것 같습니다. 그리고 이번에는 로즈 다이어리에 있는 이 컬러를 애교살에 발라볼게요. 이렇게. 예쁘네요. 예뻐요. 이 은은하게 빛나는 금펄이 예쁩니다. 이렇게. 그리고 요거랑 이 컬러를 섞어서 삼각존에 발라줄게요. 이따가 아이라인 한 번 더 정돈을 해야 될 것 같네요. 이렇게. 이렇게 해줍니다. 그리고 오늘 속눈썹은 오랜만에 이거 톡톡하라를 써줄게요. 제가 이제 무편집본으로 지금 이게 2번째 찍는 거라고 했잖아요. 근데 생각보다가 아니라 이 속눈썹에 붙이는 시간이 너무 길어져가지고 약간 영상이 루즈해지는 거예요. 근데 제가 속눈썹 붙일 때는 또 말도 잘 못하거든요. 그래서 오늘은 빨리 끝내는 게 목표입니다. 톡톡하란 진짜 이름처럼 톡 떼가지고 붙이기가 너무 좋아요. 이렇게, 그쵸? 되게 빨리빨리 붙이게 되죠? 한 5가닥씩 붙여주면 됩니다. 어머, 깜짝이야. 또 중간에 껐습니다. 엄마가 와가지고 강아지들 다 나갔어요. 원래 항상 저보다는 엄마여가지고 이제부터 조금 더 소음이 시작될 것 같습니다. 그리고 이제 반대편. 이거를 과연 무편집본이라고 해도 될지. 한 90%만 무편집본 이렇게 올려야 될까봐요.
이렇게 위에 속눈썹 이렇게 붙이고요. 그리고 언더는 이거 필리밀리 언더 속눈썹을 또 샀어요. 제가 언더 속눈썹에 빠졌는데 확실히 이 언더 속눈썹이 제일 자연스럽긴 하더라고요. 붙이는 건 정말 어려워요. 근데 확실히 자연스럽습니다. 그리고 제가 이거 붙일 때 시간이 진짜 많이 소요가 되거든요. 너무 가느다래가지고 붙이는 게 진짜 만만치가 않습니다. 근데 저는 보시면 언더가 진짜 아무것도 없어요. 그래서 하려면은 꼭 이게 필요합니다. 제가 꼭 이 언더 속눈썹 좋은 거 찾아가지고 추천드릴게요. 이 필리밀리는 너무 어려워요. 정말 어려워요. 이렇게 붙였습니다. 아휴 힘들다. 그리고 이제 뷰러. 이렇게 해주고요. 에뛰드 마스카라를 해줄게요. 이게 되게 깔끔하게 발려요. 그래서 이걸로 해줍니다. 이렇게. 이렇게 해줍니다. 이렇게 보면 좀 티가 나는데 이제 밑에 애교살을 바르면 괜찮아집니다. 이거는 로즈 커넥트 사면 주는 증정용이었거든요. 이런 하이라이터예요. 오, 예쁜데요? 저 제대로 안 써봤거든요. 이걸 한번 해볼게요. 오, 예쁜데요? 뭐야? 오, 제가 당연히 그냥 그렇겠지 생각했던 제가 바보였습니다. 예뻐요. 응? 와우. 지금 방문 열어달라고. 귀엽죠? 하지만 안 열어줄 거예요. 이걸 다 하고 열어줄 겁니다. 저는 또 움직일 수가 없어서. 그리고 이거를 발라줄게요. 생각보다 오늘 화장이 조금 진하게 되는 것 같아요. 이렇게
그리고 저는 로즈 다이어리에 있는 이 펄이 궁금하거든요. 이런 펄? 이거를 눈덩이 발라겠습니다. 이렇게. 클리오가 진짜 잘하긴 해요. 쿠션이든 아이라이너든 섀도우든 치크든 못하는 게 없습니다. 이렇게 화려하게 완성을 했습니다. 섀도우는 이렇게 하고요. 이제 블러셔. 제가 지금 블러셔 바르기만을 기다리고 있거든요. 블러셔만 유일하게 안 써본 제품이라. 그래서 이 파운데이션으로는 피부가 조금 다크서클 가리는데 좀 한계여서 이 어바웃톤 컨실러를 좀 바를게요. 여기 중앙부만. 저는 원래 파운데이션을 쓰든 쿠션을 써든 항상 컨실러를 하는 거라서 이 파운데이션이 별로라서 컨실러를 씁니다 라는 느낌보다는 그냥 컨실러로 한 번 더 중앙부를 깨끗하게 만드는 걸 원래 좋아합니다. 약간 취향인 것 같아요, 이건. 이렇게 확실히 밝아지죠? 여기까지 이렇게 해주고요. 이렇게 해주고요. 제가 얼른 써보고 싶은 이거 실루엣. 이게 너무 궁금했어요. 제가 이거 빨간 색깔 나온 거 그거 쓰고 진짜 너무 반해가지고 이번에도 구매를 한 건데 이랑 핑크? 플럼 느낌이 좀 나는 핑크입니다. 한번 발라볼게요. 어떨지. 제가 진짜 쿨톤이 아니어서 안 어울릴 수도 있어요. 약간 뽀얀, 사람을 약간 뽀얗게 만들어주는 컬러예요. 이렇게 쿨톤 분들이 좋아할 만한 컬러네요. 근데 저는 이 투쿠의 이 크림 블러셔를 좋아하거든요. 약간 제형이 다 다르게 나왔어요. 복숭아도 그렇고 그 빨간 색깔도 그렇고 빨간색은 확실히 엄청 단단하게 나왔고 복숭아밤은 약간 젤리 타입 되게 말랑말랑하게 나왔는데 이건 크림으로 나왔어요. 컬러마다 제형을 다르게 하는 게 되게 엄청난 열정인 것 같습니다. 응? 예쁘네요. 그쵸? 저한테 뭔가 뜨지 않는 쿨한 느낌이에요. 뭔가 사람이 좀 차가워 보이는 컬러? 여기도 한번
쓱 발라주고 코끝도 한번 밝혀줄게요. 이렇게. 약간 겨울이 떠오르는 컬러입니다. 이 컬러감이 잘 보일까요? 근데 생각보다 막 컬러가 진하지가 않아요. 이렇게 해줍니다. 확실히 저한테 베스트는 아닙니다. 그쵸? 하지만 어쩔 수 없죠, 뭐. 그리고 아까 눈앞에 발랐던 이 클리오 하이라이터를 코에도 바를게요. 아, 근데 이게 진짜 너무 예쁜데요? 이렇게. 저는 근데 이 눈 여기에 촉촉한 거 별로 안 좋아하거든요? 그래서 파우더를 눌러줘야 될 것 같아요. 파우더는 이거 발라줄게요. 투크 거. 저는 여기 유분 많은 거 안 좋아해가지고 여기도 필요한 하이라이터만 빛날 수 있게끔. 이렇게 해줍니다. 그리고 립은 제가 립을 이 톤에 맞는 걸 안 샀어요. 하나 샀거든요? 이거 하트% 도트무드 피치 밀크. 제가 이거 베어누드 컬러를 잘 써가지고 이게 되게 끈적임이 없어요. 그래서 베이스 립으로 바르면 너무 예쁘겠다 해서 이 컬러만 하나 샀습니다. 그래서 이거랑 기존에 있던 제 제품이랑 같이 섞어서 써야 될 것 같아요. 이렇게 지속력은 짧긴 한데 글로리 베이스로 깔기 너무 좋아가지고 만족합니다. 이렇게. 확실히 안 어울리죠? 그러면 뭘 바를까요? 핑크. 아, 그러면 이거 바를까봐요. 이게 하이모브인데 한번 이거 발라볼까요? 근데 지금 립 너무 예쁘죠? 지금 제 이거 빼고 전체적으로 보면 이것만 보면은 너무 예뻐요. 잘 어울리네요. 이렇게. 잘 어울립니다. 근데 블러셔가 생각보다 약해요. 조금 더 올려줄게요. 지금 밖에서는 강아지는 계속 울고
엄마는 저희 이거 찍는 거 알아가지고 조용히 하라고 하고 그러고 있습니다. 얼른 찍고 나가야 될 것 같아요. 이렇게. 이렇게 하고 렌즈까지 끼고 머리는 안 할 거여가지고 지금 옷이랑 좀 안 어울려가지고 옷까지 좀 갈아입고 돌아오도록 하겠습니다. 이렇게 렌즈까지 끼고 왔습니다. 그리고 약간 조금 노란기 들어간 아이보리여가지고 하얀 느낌의 오프숄더 니트로 갈아입고 왔습니다. 근데 제가 렌즈를 끼니까 또 약간 벗겨져요. 이 파운데이션이 촉촉해가지고 약간 이런 단점이 있습니다. 블러셔를 이미 바른 상태여서 컨실러로 같이 덮을 순 없을 것 같고 그냥 이걸로 다크서클 부분만 해줄게요. 제가 이렇게 눈가 밑에가 이렇게 지저분한 거 정말 안 좋아하거든요. 이렇게. 해줍니다. 어떤가요? 생각보다 쿨한 메이크업이 됐습니다. 처음에 아이 메이크업 섀도우 발랐을 때는 확실히 웜한 핑크였어요. 근데 이 하이라이터 증정용으로 주는 이거 클리어 하이라이터가 핑크빔이거든요? 핑크색이에요. 그래서 약간 쿨로 변하다 했는데 이 블러셔가 그 쿨에 정점을 찍어가지고 아예 쿨톤 메이크업으로 톤을 맞췄습니다. 이렇게까지 제가 올리브영 세일 때 구매한 제품들로 화장을 해봤고요. 오늘의 메이크업은 이렇습니다. 생각보다 조금 화려한 느낌. 그러면 이렇게 영상을 마쳐보도록 하겠습니다. 오늘도 영상 봐주셔서 감사하고 무편집본이라고는 했지만 자꾸 중간에 끊기는 게 많아가지고 약간 엉성했을 것 같아요. 주변에 소음도 많고 그럼에도 영상 재미있게 봐주셨으면 좋겠습니다. 그럼 이렇게 영상 마무리하도록 하겠습니다. 안녕.